นี่คือพญาตำลึง หรือเพชฌฆาตนะพี่น้องเด้อ พญาตำลึงหรือเพชฌฆาตนี่เพิ่นสามารถช่วยไปบรรเทาอาการพวกริดสีดวงโพรงจมูก ไซนัส ลองเอาเพชฌฆาตนี่เด้อไปต้มใส่กับพญาไร้ใบ หรือสามพันกิ่ง สามพันง่า ต้มกินรวมกันเด้อ เอาอย่างละครึ่งกำมือ ต้มกินไปสักระยะหนึ่ง อาการพวกริดสีดวงโพรงจมูก หรือไซนัสของท่าน จะบรรเทาเบาบางหรือดีขึ้นเด้อ ไผเป็นไซนัส ริดสีดวงโพรงจมูก ห้ามกินกบ ห้ามกินเขียด ได้พี่น้องเอ๋ย ห้ามกินปลาไหล ปลาซิว กุ้งเด้อ เพราะมันจะแพ้เด้อพี่น้องเด้อ เพราะมันจะแพ้ อาการจะกำเริบเด้อ ท่านใดเชื่อก็ลองงดลองเบิ่ง ท่านใดบ่เชื่อบ่อยากงดอาหารที่สำแดงก็แล้วแต่ความสะดวกตามความสบายเนาะพี่น้องเนาะ บ่ได้มีการบังคับไผ แต่เล่าสู่ฟังว่าของแสลง อันไซนัส หรือริดสีดวงโพรงจมูก คือที่ผมเล่ามานั่นแหละพี่น้องเอ๋ย ถือท่านอยากกินดิบก็ได้เด้อพี่น้องเด้อ ถ้าท่านกินดิบนี่ให้ท่านหั่นไอ้พญา อันนี้แหละนี่ เพชฌฆาตนี่ เป็นแว่นเป็นแว่นใส่กับอันกล้วยน้ำว้าสุกเด้อ แล้วอื่นเด้อพี่น้องเด้อ แต่ห้ามเคี้ยวดิบได้ มันคันและมีพิษเด้อตัวนี้เด้อ ห้ามกินดิบเด้อ ถ้ากินดิบก็ให้ใส่หมากกล้วย แล้วอื่นกินพี่น้องเอ๋ย จะช่วยบรรเทาอาการพวกไซนัสหรือริดสีดวงได้อย่างดีเด้อ